음악의 음악 세계입니다.
샤프를 켜들고 나는 이제서야 내가 만든 음악을 듣는다. 그는 지금 밥 딜런 공장에서 만든 노래를 듣고 그는 밤새도록 알베르 까미 공장에서 만든 책을 읽는다. 맥주는 맥주 공장에서 만든 것이다. 휴일에 만든 맥주에는 불량품이 많다. 그 많던 벚꽃잎들은 모두 어디로 갔나? 저 나뭇잎 공장에서는 왜 백만 년 전부터 고독한 음악만 만들고 있는? 누군가 나에게 묻는다. 사랑을 하려면 어떻게 해야 합니까? 나는 대답한다. 100년 동안 고독해지십시오. 누군가 다시 나에게 묻는다. 고독해지려면 어떻게 해야 합니까? 나는 대답한다. 100년 동안 사랑을 하십시오. 그러나 지금은 벚지들도 다 떨어지고 벚나무 공장도 문을 닫을 시간이다. 노을이 지는 그대의 아름다운 공장으로 가서 누군가 밤새도록 촛불을 밝히는 시간. 음악이 있는 곳에서, 음악이 다 떨어진 곳에서 촛불을 켜들고 그래도 벚지는 벚나무 공장에서 만든다.
There are many here among us who feel that life is but a joke. But you and I, we've been through that, and this is not our fate. So let us not talk falsely now, the hour is getting late. It's getting late. The view, while all the women came and went, barefoot servants too. Outside in a cold distance, a wild captive growled. Two riders were approaching, and the wind began to howl.직장에서 대구로 발령을 받았습니다. 음감에 처음 나갈 무렵 모임에서 잔일들을 맡아 하던 착한 청년입니다. 서울에 있을 때도 몇 번 못 만났는데 대구로 갔으니 더 만나기 어렵겠네요. 직장 생활을 하다 보면 시간에 쫓기고 더욱이 신입이라 뭘 배우려면 여러모로 버거울 텐데 모쪼록 덥다는 대구 더위에 몸 상하지 않고 건강히 잘 지내기를 바랍니다. 이런 사연과 함께 조연장님이 올려주신 글, 조연장님, 조일용님께 띄워드렸던 오늘 첫 곡 부커티 앤더 MGS의 Time is Tight을 띄워드렸고요. 조재현님이 올려주셨던 박정대의 시 벗지는 벚나무 공장에서 만든다 를 김민기 작품집인 Symphony Orchestra of Russia 연주로 친구의 시로서 보내드렸습니다. 그리고 밥 딜런의 작품집 중에서 토토 마르토온의 All Along the Watchtower를 띄워드렸습니다. 결혼하면서부터 지금까지 약 8년간 같이 살았던 처제가 결혼했습니다. 우리 딸이는 이모 결혼하지 말고 우리랑 계속 살자고 한참 조르더니 저도 같이 살면서 불편한 점도 있었고 한 번씩 싸우기도 했지만 지금 생각해보면 좋았던 일들만 기억이 납니다. 이런 상황을 정말 시원섭섭하다고 하는 걸까요? 여하튼 우리 처제의 앞날에 행복한 일들만 있기를 바랍니다. 김창섭님이 이런 사연과 함께 결혼 축하곡으로 트랜스사이베리안 오케스트라의 크리스마스 캐논 록을 청해 주셨습니다.
트랜스사이베리안 오케스트라의 크리스마스 캐논 록에 이어서 이서구님이 청해 주셨던 율리전 로스의 실황음악 중에서 비발디의 투오나 에 폴미니아를 띄워드렸습니다. 이번엔 노용지 박성호님께 드리는 곡입니다. 앞서 전해드렸던 트랜스사이베리안 오케스트라에서 멋진 기타 솜씨를 보여줬던 사바타지의 기타리스트 크리스 캐퍼리의 솔로 데뷔 앨범 타이틀곡 페이스입니다.
크리스 캐퍼리의 솔로 데뷔 앨범 타이틀곡 Faces를 띄워드렸습니다. 이번엔 박신영 장성희님께 드림 시어터의 보컬리스트 제임스 레버리의 새로운 솔로 앨범 Elements of Persuasion 중에서 띄워드립니다. Crucify입니다.
드림 시어터의 새 앨범에 곧 발매를 앞두고 이제 멤버들이 먼저 예고편 격으로 솔로 앨범들을 내고 있습니다. 제임스 러브리의 Crucified, 그의 여전한 목소리를 전해드렸고요. 이제 한현웅님께 Camelot의 새 앨범 The Black Hollow 중에서 Abandon을 골랐습니다. 캐멜롯의 새 앨범 중에서 에반던을 띄워드렸습니다. 이번엔 지난 서해안 해일 참사를 기해서 로빈 깁과 게리 모어 그리고 여러 뮤지션 친구들이 모여서 아름다운 마음이 담긴 자선 싱글을 발표했습니다. 이 싱글의 수익금 전액을 쓰나미 참사에 전달할 예정이라고 하는데요. 타이틀인 One World Project의
Grief Never Grows Old입니다. Never grows old, it never dies, as fresh as the flowers, as clear as the skies. My heart, it is empty, my feelings grown cold, but I'll always remember. Never grows old. Love lives like a flame. It flickers and dies. It flares with a brightness that bewilders the eyes. There is a burning so deep in my soul. Be with you. Grief never grows old. Grief never leaves you. Gently, like an unresolved question. You'll understand. Never grows old at all, or fades away. Time moves like the wind, the moment he gave. Time flies like an eagle, from cradle to grave. Through tears for your dad, no harvest of gold. Though all things must pass away, grief never grows old. No one can say why grief never grows old at all or fades away. Never grows old. It falls with the rain. It's a late summer evening. The morning refrains, and sorrow's an ocean as deep as it's cold. Some memories remind me. Grief never grows old. Memories remind me. Grief never grows old. Grief never grows old. Memories remind me. Grief never grows old. Grief never grows old. Grief never grows old.
brincadeira boa, sentei, espirrei na tua gripe. Por ficar ao léu, resfriei. Você me agradou, me acertou, me miseravou, me aqueceu, me rasgou a roupa e valeu, e jurou conversas de Deus. Arranjo. Sabe o trabalho que dá batalhar o pão e trazer para casa sobreviver. Encontrei na rua a questão, 100% a falta de chão. Vou rezar pra nunca perder essa estrutura que é você. Arranjo, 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 arranjo.아벨 질베르토의 새 앨범에서 아가주를 오인근, 김은미, 인천의 새로운 둥지를 트신 박미화 부부께 띄워드렸습니다. 선곡표 수준본 선곡 정보를 늘 올려주시던 선영성님의 어머니께서 많이 위독하신가 봅니다. 중환자실에 계시다는데요. 애청자 여러분들의 많은 위로 부탁드립니다. 노용진님과 오인근님, 그리고 나영선님 등 여러분께서 걱정스러운 글을 올려주셨습니다.
한동안 또 뜸하다가 또 부모님들이 편치 않게 시작해서 저도 또 걱정이 많이 되네요. 하루빨리 선영성님, 어머님 후를 털고 쾌차하시기를 바랍니다. 음악은 Il Divo의 Senza Catene, Unchained Melody입니다. 같은데 마 솔로 피앙제로 런타노
일드보의 센자 카테네 언체인드 멜로디를 전해드렸고요. 끝으로 띄워드리고 있는 곡은 대구의 이창원님께 전해드린 빅터 우튼넷의 앨범 소울 서커스 중에서 베이스 트리뷰트를 전해드리고 있습니다. 음악세계 지금까지 프로듀서 주인형 디스크 자키 전형혁이었습니다. 고맙습니다. 돼지라는 소설로 노벨문학상을 탄 펄벅은 이런 말을 했습니다. 자기 스스로 무력하다고 생각하지만 않는다면 인간은 누구나 결코 무력한 것은 아니다. 사람은 누구나 어떤 한때 죽음을 생각할 수 있습니다. 가정도 직장도 싫어지면서 자신의 깊은 곳에 숨겨진 분노와 고통을 자살을 통해 극단적으로 보여줍니다. 그러나 어떻게 극복하고 어떻게 재기하느냐가 중요합니다. 옆에 누군가가 죽음을 생각한다면 끌어주고 격려해주면서 도와줄 필요가 있습니다. 스스로 죽음의 유혹을 느낀다면 누군가에게 도움을 청해서라도 그 늪에서 빠져나와야 합니다. 펄벅의 말대로 스스로 무력하다고 생각하지 않는 것이 중요하기 때문입니다. 온 세상 가득히 89.1MHz KBS 제2FM 방송입니다. 시간이 흐를수록 푸르지의 가치는 높아져갑니다. 시간이 얼마나 흘렀죠? 그녀의 프리미엄 배우 건설 푸르지오가 세 시를 알려드립니다.